และที่วัดทุ่งโพธิ์ อำเภอเมือง จังหวัดบุรีรัมย์ครับ นายปิยะ ปิจจนำ ผู้ว่าราชการจังหวัดบุรีรัมย์ พร้อมด้วยพสกนิกรทุกหมู่เหล่า ร่วมประกอบพิธีบำเพ็ญกุศล ปัณรสมวาร 15 มื้อแห่งการสิ้นพระชนม์ และเฮ็ดบุญตักบาตรถวายเป็นพระกุศล แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราชเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวัชรราชธิดา โดยมีพระเทพวชิรมุนี ที่ปรึกษาเจ้าคณะภาค 11 ธรรมยุต และพระสงฆ์สมณศักดิ์ 10 รูป สวดพระพุทธมนต์ ด้านผู้ว่าราชการจังหวัดบุรีรัมย์ ในฐานะประธานฝ่ายฆราวาส ได้จุดธูปเทียน บูชาพระรัตนตรัย และจุดเครื่องทองน้อยเบื้องหน้าพระรูป ก่อนร่วมพิธีทางศาสนา โดยมีพระสงฆ์สวดพระพุทธมนต์ ถวายจตุปัจจัยไทยธรรม และกะทอดผ้าไตรบังสุกุล จากนั้นครับ ประธานสงฆ์แสดงสมโภชนียกถา และกะนำเจริญจิตตภาวนา 47 วินาที ต่อมาครับ ร่วมเฮ็ดบุญตักบาตรพระสงฆ์และสามเณร 47 รูป เพื่ออุทิศถวายเป็นพระกุศล และน้อมรำลึกในพระกรุณาธิคุณอันหาที่สุดมิได้ ทั้งนี้ครับ สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา นเรนทิราชเทพยวดี กรมหลวงราชสารินีสิริพัชร มหาวัชรราชธิดา ทรงประกอบพระกรณียกิจเพื่อประโยชน์สุขของประชาชนหลายด้าน อาทิ ทรงเป็นประธานมูลนิธิอาสาเพื่อนพึ่งพายามยาก สภากาชาดไทย ทรงปฏิบัติหน้าที่ ณ คณะผู้แทนถาวรไทยประจำสหประชาชาติ และทรงก่อตั้งโครงการกำลังใจในพระดำริ เพื่อพัฒนาคุณภาพชีวิตผู้ต้องขัง และผู้พ้นโทษ อันเป็นคุณูปการต่อสังคมไทยอย่างอเนกอนันต์ครับ